বাবার নাম নি স্যার? আমার বাবার নাম লেখইন, আব্দুল বেক্কাত। হোয়াট? ইটা আবার কিরকম নাম? আপনার নাম আব্দুল হেক্কাত, আপনার বাবার নাম আব্দুল বেক্কাত, ইটা আবার কিরকম নাম? স্যার, আসতে পারি স্যার? হ্যাঁ, এসে পড়ো। বেটায় কই গিয়া পড়তাম, পড়িয়া মনে হয় ট্রেনিং দিতা। স্যার, আইছি। সিকিউরিটি, ওনাকে উঠাও, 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 উঠাও। স্যার, উঠে বসো, স্যার। উঠে বসো, উঠে বসো, এখানে উঠে বসো। ওখানে স্যার? এখানে, এখানে, এখানে বসো, চেয়ারে বসো, চেয়ারে উঠে বসো। স্যার, ইনো বইয়া পড়তাম নি স্যার? স্যার, বইছি। এ, ধরো, ধরো, ধরো। ইটা এখানে স্যার। উঠে বসো। অনো কইলা স্যার পড়তাম। এখানে উঠে বসো, এখানে উঠে বসো। অইছে নি স্যার? এখানে বসো, এখানে বসো। ও, বইছি স্যার। এখানে উঠে বসো। ও, এখানে? হ্যাঁ, এখানে উঠে বসো। এখানে উঠে বসো। আচ্ছা স্যার, হ্যাঁ। এরকম নয়, চেয়ারে যেরকম বসে এরকম বসো। এ চৌকিদার, ওনাকে নামান। তো কিতা, কই বইতাম স্যার? এখানে উঠে বসো। তো কইতা স্যার? এখানে নয়, এখানে নয়। ওনাকে বসান তো। এদিকে, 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 ভালো করে বসেন। ওহো। হ্যাঁ, এখানে। বইছি স্যার। ও, অইছে ট্রেনিং স্যার আমার? আপনার এখনো ট্রেনিং শুরুই হয়নি, তো কিভাবে হবে? স্যার, ও যেটা দিলাম আমি ট্রেনিং, ইটা ট্রেনিং নায় স্যার? আপনার নাম কি? আমার নাম নি? ওই দেখইন স্যার, ও আমার নাম আব্দুল হেক্কাত। হ্যাঁ? এটা কিরকম নাম? ও তা স্যার, লেখো, লেখো। আপনার বাবার নাম কি? ও, আমার বাবার নাম নি স্যার? আমার বাবার নাম লেখইন, আব্দুল বেক্কাত। হোয়াট? এটা আবার কিরকম নাম? আপনার নাম আব্দুল হেক্কাত, আপনার বাবার নাম আব্দুল বেক্কাত, এটা আবার কিরকম নাম? ও স্যার, ইটা আমরার নাম স্যার। ও, আমার নাম স্যার নি স্যার, ও আব্দুল হেক্কাত। আমার বাবার নাম আব্দুল বেক্কাত। আমার দাদার নাম জানো নি? বাবার বাবার নাম অইলো আব্দুল ফক্কাস। আমরা ওরা নাম সিঁড়ি, এক সিঁড়ি মারি মারি আর স্যার। স্যার, আপনি শান্ত হন, শান্ত হন। এরকম নাম মানুষের হতে পারে। শান্ত হন, প্লিজ। বসেন। আপনি ট্রেনিং দিতে এসেছেন? অয় স্যার, অয় স্যার। আপনি এই ল্যান্টার্নের ব্যাপারে কি জানেন? এটাতে তেল কেমন করে কম জ্বলবে, মানুষকে কি বুঝাইতে পারবেন? ও স্যার, আমি পারমু, পারমু। আমি মানষরে কিতা বুঝাই জানি স্যার? ইটা তো আগর যুগো যে একটা মানষে লেটন জ্বালাইছইন জানি। ইটা লেটন জ্বালাই এক জ্বলতে তো মানুষ মরছে। বুঝছেন? আমি মানষরে ওখান বুঝাই, বুঝাই, কারেন্টর বিল বেশি, এখন লেটন জ্বালাও। এখন লেটনর তেল কম জ্বলবো না বেশ জ্বলবো, ওলা জানি স্যার। আমি কইমু আগর যুগো মানুষ লেটন জ্বালাইয়া মানুষ চউখা বুলি খান অইছে মানষর। বুঝছেন? খালি তেল দিতে দিতে। আর এখন কারেন্ট বিল বেশি হিসাবে ফিরিয়া তো লেটন জ্বালাইতায়। ও কইমু ডেইলি খালি, ও ভাই, আমি দেখাই আপনার খুলতায়, তেল হারাইতায়, ডালতায়, আর জ্বালাইতায়। ডেইলি যদি কেউ জিকায় ডেইলি তেল কত ফুটা লাগবো, কইমু 2-3 লিটার লাগবো। ওলা স্যার, ইটা পারিয়া পারমু স্যার, কোনো চিন্তা করি না আমি। আপনি কি বললেন? 2 লিটার তেল যদি জ্বলে, লাইটের বিল থেকে তো বেশি জ্বলবে, মানুষ কি ল্যান্টার্ন জ্বালাবে? স্যার, ওনাকে জিজ্ঞাসা করেন, ওনার শিক্ষার যোগ্যতা কতটুকু? আপনার শিক্ষাগত যোগ্যতা কতটুকু? ও স্যার, ও যোগ্যতা কত জিজ্ঞাসলাম এগুরে আইতে সময়। তে আপনার যতক্ষণ লাগে, এর থাকি 1 বছর বেশ, 1 বছর বেশ স্যার। আচ্ছা, তোমাকে যদি আমি একটা বানান করার কথা বলি, তাহলে তুমি কি আনসার দিতে পারবে? ও স্যার, ইটা পারিয়া, পারিয়া পারমু স্যার, নাহলে কইয়া দেবো স্যার। আমি তো আপনার যতক্ষণ শিক্ষা লাগে, তে 1 বছর বেশ আমার। কইন স্যার, কইন, কইন, কইন। আচ্ছা, ঠিক আছে, বানান করেন তো কানাই চকিদার। ইটা তো একদম সোজা স্যার, ইটা তো আমার, ইটা চোখ বুজি ঘুমো কইতাম আমি স্যার। শুনতেন নি স্যার? ঠিক আছে, বলেন। ও স্যার, আমি বানান স্যার, চাকরি তো অইবো স্যার। আপনি যদি শুদ্ধ মতো, সব মতো ঠিকঠাক বলতে পারেন, তাহলে কেন চাকরি হবে না? আপনাকে একটু যাচাই করে দেখি আপনি কতটুকু পারেন। তো হুনো স্যার, আমি কইয়ার স্যার, এই যে কানাই চকিদার নাই স্যার, কাউয়া কইলো কা, মানষর আছে নাই, কানাই, আর দা আছে দার, কানাই চকিদার স্যার। অইছে নি স্যার? এটা আবার কিসের বানান? কোন স্কুলে লেখাপড়া করেছেন আপনি? স্যার, উনি তো মনে হচ্ছে অশিক্ষিত, ওনার শিক্ষার যোগ্যতা দেখতে হবে। আপনার সার্টিফিকেটটা বের করেন তো। ও স্যার, বার করিয়ার। আপনারা কইছইন স্যার, 5 না নি স্যার, 5 বছর লাগে। আমি 1 বছর বেশ স্যার। ও নেইন স্যার, চাকরি তো অইতো লাগবো স্যার আমার। ও নেইন স্যার। আপনি তো ক্লাস 2 পড়েছেন, এই জন্য তো আপনি বলছেন লেপটনে 2 লিটার তেল লাগবে, উল্টাপাল্টা কথা বলছেন। এই জন্যই তো আপনি উল্টাপাল্টা বানান করেছেন। আপনি কোন স্কুলে পড়েছেন একটু বলেন তো? ক্লাস 2 পড়ে ইন্টারভিউ দিতে এসেছেন, আপনি কি জানেন না যে এখানে 5 পাস লাগে? স্যার, এক ক্লাসো কয় বছর লাগে স্যার? 1 বছর লাগে। তে স্যার, ও ফার্স্ট ক্লাস পড়তে সময় স্যার কয় বছর লাগে? আমারে কউক। এটা তো 5 বছর লাগে, এটাই স্বাভাবিক। স্যার, যদি আপনার এক ক্লাস 1 বছর লাগে স্যার, তে তো ফার্স্ট ক্লাস 5 বছর লাগবো না স্যার। তে আমার 6 বছর লাগে স্যার, আমি দুই ক্লাসো আসলাম স্যার। আমি তো ফার্স্ট না করি, ফ্রি না যাই, অন্য 6 বছর আসলাম স্যার, তে আমি 1 বছর বেশি নাই স্যার। তোমাকে পুরো 5 পাস করতে হবে। তুমি যে ক্লাস 2-র মধ্যে 6 বছর লেগে দিয়েছো, এটা কি তোমাকে মাস্টার দেখেনি? তোমাকে মানে বের করে দেয়নি? ও স্যার, 6 বছর পড়ার বাদে স্যার, আমার মাস্টার কুদাইয়া বার করি দিলাইছে, আর আইছি, বুঝছইন স্যার? এখন আমার চাকরি অইতো নায় স্যার। এই যে, এই নাও, এটা নাও। এই চৌকিদার, ওনাকে বের করে দাও। কিতা স্যার? ও চৌকিদার, ওনাকে বের করে দাও। যান, চৌকিদার, ওনাকে বের করে দিন। কিতা স্যার? চাকরি অইতো নায় স্যার আমার। ওনাকে বের করো। চাকরি দিবায় স্যার? আসো, আসো। আসো, ওকে বের করো। যাও, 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 বাইরে যাও, বাইরে যাও। আমার জুতা স্যার। বাইরে যাও, বাইরে যাও। আমার জুতা স্যার। বাইরে যাও, বাইরে যাও। আমার জুতা স্যার, জুতা। জুতা কই? ও স্যার, ও স্যার, ও স্যার। যান, তাড়াতাড়ি যান, তাড়াতাড়ি যান। ট্রেনিং আনিয়া আমার তা বুঝি ট্রেনিং। তারা অত শিক্ষিত অইয়া আমার একটা চাকরি দিলা না তারা। এই আর কি। নেক্সট, আসো। ইন্টারভিউ দিলাম তো, চাকরি অইবো নি বুঝো নি? আল্লার হুকুম অইলে তো অইতো। ইতা তো রে বো সারা ঠিক আছে, ইন্টারভিউ তো দিছি, চাকরি তো অইবো। কিন্তু আমরার যে টেমা গরম যে আদুলতা, ইগুরে দেখছি রে বো ঠেলাইয়া ধাক্কাইয়া বার করিয়া দিছইন। মনো কয় অফিসর ভিতরে ইগেও দিছে, হউ তার হগু যে খানদানি ফাদ যেগু, অগু মনো কয় দিছে। পাইলে জিকার করমু। এরে হউ নু আব্দুল হকদা। কানো দেখি আও চাইন, যাই, যাই। কিতা অইছে রে আব্দুল হকদা? ইনো দেখি বই রইলায় মাথাত আত দিয়া। কিতা অইছে? তুমি ইন্টারভিউ নু দেওয়াত গেলে দেখলাম তুমারে ঠেলাইয়া ধাক্কাইয়া বার করি দিতরা। আর তুমার ওটা ফুন্দা ফাদ এগু ছাড়ি দিছলায় নি অনো ভিতরে গিয়া? ও শামীম ভাই নি? না, ও আমি তুমার অনো গিয়া পয়লা আমারে কইলো, তুমার শুনা কইলা নি যে 5 বছর লাগে 5 পড়তে। আমি 6 বছর পড়িলাম। আমি 6 বছর থাকছি দুই ক্লাসো। কিন্তু বছর আমার 6 বছর অইছে না নি। ইতা মানে না। আর আমারে ঠেলাই ঠুলিয়া বার করি দিলাইছে। আর বাদে আইবার সময় ফাদ মারছি না, বাদে আইবার সময় আমি এগু আইছে, বউত সময় আটকাইছে, বাদে ওগু মারিছি। বাদে ওগু মারার বাদে আর ঠেলাই ঠুলিয়া বার করি দিলাইছে। চাকরি তো আর অইলো না রে বা। কানো যাইতায়? আর বাদ দেও, চলো, আমরার লগে চলো। তুমার তো অনর চাকরি অইবো নি বুঝবা, ইন্টারভিউ তো দিলায়, আমারে তো খুদে বার করি দিলাইছে। আও যাইগি চলো, আও, আও, চলো। আও। চলো। তুমার চাকরি অইবো নি কইয়া? আল্লার হুকুম, দেখা যাউক, চাকরি অইতো পারে। অইবো, আমি আর লেফটেন্যান্ট চাকরি না বা, হেরান। চলো, যাই গিয়া। দেখা যাউক। আর শুট উট লাগাইয়া বার অইছিলাম, আইজ হকলতা গেল।